나도. 언니 꺼달라고. 쓰레기는 절대 안 돼. 와우. 예쁘게 꽂아야 진짜 오. 예쁘겠다. 네? 엄마 막 뭉탱이 이렇게 넣었어. 개슈. 거대의 규이탕으로. 다 만들 때 보여줄게. 근데 저거 껍질 먹어도 상관없잖아. 깨끗하다 좋아요. 쓰레기는 절대 안 돼. 붐비야 다 붐비야 다 붐비야 다 붐비야 붐비야 다 붐비야. 귀여울 것 같은데? 비오면 다 망가지지. 쓰레기는 절대 안 돼. 좀 더 있어야지. 빨리 물 넣고 너 엄마, 어! 나 물고기 잡아올게. 먹어봐. 맛이 어때? 이건 아니지. 어때? 맛은 있네. 어때? 탕후루의 맛이 나? 딱딱해야 되는데 상하지. 더 줄여야 되나? 뭔가 이제 진짜 어. 정말 해볼까 이제? 설탕 벽이 진짜 나타났다. 달고나 냄새 나. 그지? 응. 진짜 고소하고 달콤한 그런 달콤한 냄새가 나네. 어우. 오케이. 어때? 맛있어. 누가 만든 거야? 아빠가 만든 거야? 네.